ވިޔަފާރި ހިންގަން އަބަދުވެސް އަހަރެން އެ ރަށަށް ދަން. އެއްފަހަރު އަހަރެން އައީ ނަޖާހު މަންމަޔާ ކައިވެނީ ގޮތުން ގުޅެން ހުރިހާ ކަމެއް ނިންމާފަ. އެކަމަކު އަހަރެން މާލެ އައިއިރު ޝަރުމީލާ ބައްޕަ އުޅެނީ ވަރަށް ބަލިވެ. އޭނައަކީ އަހަންނަށް އެންމެ އެހީތެރިވެދިން މީހާ. އޭނަ މަރުވުމުގެ ކުރިން ކުރި ވަސިޔަތަކީ އޭނަގެ ހުރި ހަމައެކަނި އަންހެން ދަރިފުޅު ޝަރުމީލާ ކައިވެނީ ގޮތުން ގުޅެން. އަހަންނަށް މި ކައިވެނި ކުރަން މަޖުބޫރުވީ އޭނަ އަހަންނަށް ވެދީފަ ހުރި އެހީތެރިކަމުގެ ސަބަބުން. އަހަރެން ހުރިހާ ވާހަކައެއް ނަޖާހު މަންމައަށް ކިޔާދިނިން. ދެ އަނބަށް އިންނަން ވެސް ބުނިން. އެކަމަކު އޭނަ ބޭނުމެއް ނުވި މި ދިރިއުޅުން ހަލާކުވެދާނެތީ އެކަން ކުރާކަށެއް. އޭރު ނަޖާހު މަންމަ އިނީ ނަޖާހުއަށް ބަލިވެ. ނަޖާހު މަންމައަކީ އޯގާތެރި މާތް މީހެއް. އަހަރެން އެދުނީ އަހަރެން މީ ނަޖާހު ބައްޕަކަން ނޭނގުމަށް. އެކަމަކު ހުރިހާ ކަމެއްގަވެސް އަހަރެން އެހީތެރިވެދިނީ. އުފާވެރި ދިރިއުޅުމެއް އުޅުމުގެ ނަސީބެއް ނަޖާހު މަންމައަކަށް ނުލިބުނު. ރަށު މީހުންގެ އުނދަގޫ އެހާ ބޮޑުވި. ނުވިތާކަށް ނަޖާހު ތީ ބޯގޯސް ކުއްޖަކަށް ހަދާފަ އޭނަ ގުރައިދޫއަށް ފޮނުވާލި. މި ހުރިހާ ކަމެއް އޮތީ އަހަންނަށް ސިއްރުކޮށްފަ. މިކަން އަހަންނަށް އެނގީ ނަޖާހު މަންމަގެ އެންމެ ފަހު ވަގުތުކޮޅު. ނަޖާހު މަންމަ އަހަރެން ކައިރި އެދުނީ ހަމަ އެންމެ ކަމަކު. އެއީ ނަޖާހުއަށް ބައްޕައިގެ ލޯބި ދިނުމަށް. އެކަންތައް ކުރުމަށް އަހަރެން ވައުދުވިން. މަސައްކަތްވެސް ކުރިން. އެކަމު އެ ފުރުސަތު އަހަންނަކަށް އަހަރެން އަންހެނުންނެއް ނުދިން. މިގެއަށް ފުރަތަމަ ނަޖާހު ގެނެސް ފޮނުވާލަން ޖެހުނީ އަހަރެން އަންހެނުންގެ ސަބަބުންކަން އަހަންނަށް އެނގޭ. އެގޮތަށް އަހަރެން ނިންމީ އެއީ މިގޭގަ ހުރުމަށްވުރެ އެތަނު ހުރުން ވެސް އޭނައަށް މާ ރަނގަޅުވާނެތީ. އަހަރެން ހީކުރީ ކޮންމެސް ދުވަހަކުން ޝަރުމީލާގެ ހިތުގަ ނަޖާހާ ދޭތެރޭ ކުލުނެއް އުފެދޭނެ ކަމަށް. އެކަމު މިހާރު އެނގިއްޖެ ޝަރުމީލާގެ ހިތުގަ ކުލުނުގެ ޒައްރެއްގެ މިންވަރު އުފެދުން ވެސް އެއީ ނުވާނެ ކަމެއްކަން. އަހަރެން ޒައިދެކޭ އެއްގޮތަށް ނަޖާހު ވެސް ބައްޕައިގެ ލޯބި ދޭން ބޭނުން. އަދި ދޭނަން ވެސް މެ. މިކަމާ ޝަރުމީލާ ހިތްހަމަނުޖެހެންޏާ ބޭނުން ގޮތެއް ހަދާ. ދޫކޮށްލާ ދިޔުމަކުން އަހަރެން އެއްވެސް ފަރުވާލެއް ނެތް. ބައްޕައަށް ކުރެވުނު ކުށަށް ދެކުދިން ކައިރިވެސް މާފަށް އެދެން. މާވަންތަ ކުލުނުގެ އުނގުތެރޭ ނިދަމުން، އެކަކު ދިޔަޔަސް ތެދޭ. މާވަންތަ ލޯތްބަށް ފެންބޮވައިގެންފާ ވަނީ އަނެކަކު މިތާ. އޯގާތެރިވި ފިރުމުންތަކާ ހިތް އަދު މަގޭ އެދެމުން ދިޔަސް، ލޯތްބާ އުފާ ދޭނެ ހިތެއް ނެތުމުން ވަނީ މާޔޫސްވެފާ. ކުށް ކުރެވުނީ އަހަންނަށް. އަދި އެ ކުށަށް މާފަށް ވެސް އެދުނީ. އޭގެ އަދަބަކީ އަހަރެންގެ މުޅި އުމުރު އެކަމުގަ ދުއްވާލަން ޖެހޭވަރު ކަމެއް ކަމަށް އަހަރެން ގަބޫލެއް ނުކުރަން. މާޖިދު، އަހަންނަށް މާފު ކުރޭ. އެހެންވީމަ ޒައިދް ކިހިނެއް ހަދަން ތި ގަސްތު ކުރަނީ؟ ނޭނގެ. ނޭނގެ ހަދަންވީ ގޮތެއް ވެސް. ޒައިދުއަކީ ކިޔަވަން ހުރި ވިސްނޭ މީހެއް. އެހެންވީމަ ގޯސް ފިޔަވަޅެއް ނާޅާތި. އަހަންނަށް ފެންނަނީ ކުރިއެކޭ ވެސް އެއްގޮތަށް ކުރިއަށް ގެންދަން. އޭރު ނަޖާހުއަކީ ބައްޕަގެ ރައްޓެއްސެއް. ގޭގަ ހުރި މީހެއް. އެކަމް މިހާރު އެއީ ޒައިދްގެ ބޭބެ. ކުރިއަށްވުރެން ބޮޑަށް ގާތްވި. އަހަރެން މިވަރު ކޮށްފަ މިހިރީ މަންމަ ބައްޕަގެ ލޯބި ލިބިގެން. އަހަންނަށް އުނިކަމެއް ލިބޭ ވަރުގެ އެންމެ ކަމެއްވެސް މަންމަގެ ފަރާތުން ވެސް އަދި ބައްޕަގެ ފަރާތުން ވެސް ލިބިފައެއް ނެތް. ބައްޕަ ތިވަރު ބޮޑު ގުރުބާނީ ވީއިރު، ބައްޕައަށް އަހަރެން ނަފްރަތު ކުރަން އެއްވެސް ސަބަބެއް ނެތް. ދަރިފުޅާ. އަހަންނަށް ދަރިފުޅާ ކިޔާ ގޮވާނެ ބައްޕަޔަކު ލިބިދާނެ ކަމަކަށް އަހަރެން ހުވަފެނުން ވެސް ނުދެކެ. އެކަމް މިއަދު އަހަންނަށް ދުނިޔޭގެ ހުރިހާ އުފަލެއް ލިބުނު ކަހަލަ. މަންމަ ކައިރީގަ އަހަރެން ބައްޕައީ ކާކުހޭ އަހާއިރަށް ދޭނީ ހަމަ އެންމެ ޖަވާބެއް. އެއީ ކޮންމެސް ދުވަހަކުން އަހަންނަށް އަހަރެން ބައްޕަ ފެންނާނެ. އެ ދުވަހަކުން ދަރިފުޅާ ކިޔާ ބައްޕަ ގޮވާލާނެ. އިރާދަކުރެއްވީތީ މިއަދު މިއޮތީ އެ ދުވަސް ފެނިފަ. މި ދުނިޔޭގަ އަހަރެން ހަމަ އިތުރަށް ބޭނުންވާނެ ހަމަ އެންމެ އެއްޗެއް ވެސް ނެތް. ބައްޕަގެ ދިރިއުޅުމުން ބައްޕަގެ ލޯބި ފިޔަވާ އިތުރު އެއްވެސް އެއްޗެއް އަހަރެން ބޭނުމެއް ނޫން. ދެކުދިންވެސް މިއަދު ބައްޕަގެ ލޯބި ދޭނެ. ދަރިފުޅު މަންމަ ކައިރީ މިއަދު ބައްޕަ ވީ ވައުދު ފުރިހަމަ ވީކަން މިއަދު ބައްޕަޔަށް ގަބޫލު ކުރެވިއްޖެ. ކޮ ބޭބެ، ދާމެން؟ ބޭބެ ދާނެ ފަހުން. ނައްޓާލަ. އޯކޭ. އެކަމާ ވާންނާތިގެ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ނަޖާހު އެބައުޅޭތަ؟ ނަޖާހު އެބައުޅޭ. ސިޓިން ރޫމުގަ އެބަ. ދޭ. އަހަ. އާދެ، އާދެ. އާދެ، އިށީން. ފޯނުކޮށް ފޯނަށް ޖަވާބު ނުދިނީމަ މިއައީ ކިހިނެއް ވީތޯ ބަލާލަން. ހާ، އެއީ، ގުޅާލަން ހިތަށް އެރި ދެނާ ތިއައީ. ޒައިދް ކައިރިސް ބުނީމޭ، އޭނަ ނުބުނޭތަ؟ ބުނި. ގުޅާ ނުލެވުނީ. ކަންތައްގަނޑެއްގެ ތެރޭ އުޅެން ޖެހުނީމަ. އިނގޭނު. ދެދުވަސް ވީއިރުވެސް. އެކަމަށް މާފަށް އެދެން. ކީއްކޮށްލަން ތިއައީ؟ މިހާރު ވަރަށް އުފަލުން ތި އިންނަނީ. ދެން އަހަންނަށް ނަޖާހުގެ ފަރާތުން ލިބެން އޮތީ ކޯޗެއް؟ ތިބުނީ؟ ނޭނގިގެންތަ ތިއައީ؟ ބައެއްފަހަރު މި ފިރިހެނުން ވަރަށް ގަދަ ކުރާނެ. އަހަރެން މިބުނީ ދެން ތިހިތުން އަހަންނަށް ލިބެން އޮތީ ކޮން ޖާގައެއްހޭ؟ މަޑުކޮށްލައްޗޭ. ހަލޯ. އާ. ވަރަށް އަވަހަށް އެބަ ދަން. މިބަލަނީ މިފަހަރު ބައްޕަވެސް ގޮވައިގެން ދެވޭތޯ. އަރުވަށް ޖެހެއްނު އަރުގެ ބަފާބެ ދައްކާލަން. އަހަރެން ހިތަށް އަރާ އަހަރުން ކައިވެންޏަށް 2 އަހަރު ފުރޭ ޕާޓީވެސް މިފަހަރު ތިކޮޅަކު ބާއްވާލަން. ކިހިނެއް ވާނެ ގޮތް؟ އާ، ބައްޕަވެސް ހުންނާނެ. ކޮއްކޮގެ ގޮތެއް ނޭނގެ. އޭނައަކީ ވަރަށް ބިޒީކޮށް އުޅޭ ކުއްޖެއް. އެކަމް ހީވަނީ އަހަރެން ބުނެފިއްޔާ ހިނގާދާނެހެން. އޭ އަރު، މިވަގުތު އެހެން ބާއްވާލާނަމޭ. މިވަނީ ރައްޓެއްސަކު އައިސްގެން. ވަރަށް ލޯބިވޭ. އާ. މިހެން ކޯޗެކޭ؟ މެރީ ކޮށްގެންތަ އުޅެނީ؟ އާ. އޯ. އަދި އެވާހަކަ ނުބުނެވޭ ދޯ؟ 2 އަހަރު ވެއްޖެ މިހާރު މެރީކޮށްގެން އުޅޭތާ. ފޮޓޯ ބަލަން ބޭނުންތަ؟ ނޫ، އޯކޭ. ކީކޭތަ ބުނަން އުޅުނީ؟ މި ކުރިއެކޭވެސް އެއްގޮތަށް ތިހިތުން ހިތްހެޔޮކަމާ އޯގާތެރިކަމާއެކު ވާހަކަ ދައްކާނަންހޭ. އާ، ޔަގީންތަ؟ ތީކީ އަހާ ކަހަލަ ވާހަކައެއް ވެސް ނޫނެއްނު. ވަރަށް އުފާވެއްޖެ ފެނުނީމަ. ދެން ދަނީ. ދަރިފުޅު ތިހާ ބޮޑު ދޮގެއް އޭނަ ކައިރި ތި ހެދީ ކީއްވެ؟ އެއީ ކުޑަކޮށް ސަމާސަކޮށްލީ. ދަރިފުޅު މޫނުމައްޗަކުން ސަމާސަކޮށްލި ވައްތަރެއް ނުޖަހާ. މަޖުބޫރުވި ވައްތަރު ޖަހަނީ. ތިވަރުގެ ބޮޑު ދޮގެއް ތިހެދީ ކޮން ސަބަބަކާ ހުރެ؟ އޭނަ އެދިޔަ ހަމަ ގައިމުވެސް ވަރަށް ދެރަވެގެން. ހީވާ ކަހަލަ އޭނަ އަޑުއަހަން ބޭނުންވާ އެއްޗެއް ނޫނޭ އޭނައަށް އިވުނީކީ. އެ ކީއްވެ؟ އަހަރެން ބޭނުމެއް ނުވޭ އަނެއްކާވެސް އަހަރެންގެ ސަބަބަކުން މި އާއިލާގެ ހިތްހަމަ ނުޖެހުމެއް އަންނާކަށް. އަހަންނަށް މިއަދު މި ލިބިފާ އުފާ އަހަރެންގެ ސަބަބުން އަހަރެންގެ އަތުން ބީވެގެން ދާކަށް ނޭދެން. ދަރިފުޅަށް ލިބޭ ކޮންމެ އުފަލަކީ ހަމަ ބައްޕައަށްވެސް ލިބޭ އުފަލެއްނު. އެކަމާ ބައްޕައަށް ގަބޫލު ނުވާނެހެން ހީވަނީތަ؟ ދަރިފުޅު ބޭނުން ކޮންމެ ކަމެއް ދަރިފުޅަށް ކުރެވޭނެ. އެހެންވިޔާ މިކަން މިގޮތުގަ ސިއްރުކޮށްދީ. އެއީ؟ އަހަރެން ބޭނުންވަނީ ރޭޝަމް ކޮއްކޮއާ ގުޅެން. ކޮއްކޮ ރޭޝަމް ދެކެ ވަރަށް ލޯބިވޭ. ވަރަށް ކުރިން ވެސް. އަހަރެން ބޭނުންވަނީ ކޮއްކޮއަށް އޭނަގެ ލޯބި ލިބެން. ނަޖާހު. ނަޖާހު ތީ ރަނގަޅު ކުއްޖެއްކަން ދައްތަ މިހާރު ގަބޫލު ކުރަން. ނަޖާހުއާ ދޭތެރޭގަ ދައްތައަށް ކުރިން ކަންތައް ކުރެވުނީ ވަރަށް ގޯސްކޮށް. ދައްތައަށް މާފް ކުރޭ. ދައްތާ. ކިހިނެއްވީ؟ ކީއްވެ ތި ރޮނީ؟ ކަމެއް ނުވޭ. ކަމެއް ނުވާނަމަ ނުއެއް ރޯނެއްނު. އަނެއްކާ ޒައިދު އެއްޗެކޭ ބުނީތަ؟ އެއީ ދައްތަ އެގެއަށް ދިޔައިރު އެމީހުންގެ ލޯބި ފެނިފަ ދައްތައަށް މަންމައާ ބައްޕަ މަތިން ހަނދާންވި. އެހެނެއް ނުވާނީ. ނަޖާހުއަށް އެހާ ގިނަ ދުވަސް ކޮށްފަ އޭނަ ބައްޕައީ ކާކުކަން އެނގުނީމަވެސް. ދެން އެވާހަކަ ހުއްޓާލާ. ކޮއްކޮ ބުނީމެއްނު ދައްތަ ކައިރީ ކޮންމެސް ހަބަރެއް ދޭނަމޭ. އެ ކޮން ވާހަކައެއްތަ؟ މިހާރަކު ނުބުނާނަން. ދައްތަ ބުނެބަ، ދައްތަގެ އެއްކަލައީ ކާކުކަން. އެއީ ދައްތަ ކޮއްކޮ ހައްދަން ވެގެން ބުނި ވާހަކައެއް. އުހު. ދޮގު ނަހަދާ. އަހަންނަށް އެނގޭ. ކޯޗެއް؟ އެއީ ޒައިދެއްނުން ދޯ؟ ޒައިދޭ؟ ދައްތަގެ ހިތުގަ އޭނައާ ދޭތެރޭ އެއްވެސް އެއްޗެއް ނޯވޭ. އެއީ ހަމަ ދައްތަގެ ބެސްޓް ފްރެންޑް. އޭގެ އިތުރުން އެއްވެސް ކަމެއް ނޯވޭ. އުހު. ދޮގު ނުހަދާ. ކީއްކުރަން ދައްތަ ކޮއްކޮއަށް ދޮގު ހަދަންވީ؟ އެދުވަހު އެ ބުނީ ކޮއްކޮ ހައްދާލަން ވެގެން. ދެން ބުނެބަ ތި ބުނަން އުޅޭ ވާހަކަ. އޯކޭ، ގަބޫލުކޮށްފިން. އަހަރެން ބުނަންވީ. އަހަންނަށް ނަޖާހު ވަރަށް ކަމުދޭ. ނަޖާހުއޭ؟ ކިހިނެއްވީ؟ ކަމު ނުދަނީތަ؟ ކޮއްކި އިނގޭތަ އޭނައަކީ ކާކުކަން؟ އާ، އެ ޒައިދުގެ ބޭބެ، މާޖިދުގެ ދަރިއެއް. އޭނަގެ އެއްވެސް ހަގީގަތެއް ކޮއްކިއަކަށް ނޭނގޭނެ. އޭނައީ މީހެއްގެ ފިރިއެއް. ދައްތައަށް ކިހިނެއް އެނގުނީ؟ ދައްތައަށް ވެސް އެކަން އެނގުނީ މިއަދު އެގެއަށް ދިޔައިމަ. ތިކަން ހުއްޓާލާ. ތިކަން އެއްގޮތަކަށްވެސް ކުރަން ނޫޅޭ. ލޯތްބަށްޓަކާ ހިތް އެދި ރުޔަސް ލޯބިން ވަނީ މަހުރޫމްވެފަ. އެހެނަސް ބުނަން ލޯތްބަށްޓަކާ ޤުރުބާންވުމީ މި ހިތުގެ އުފާ. މި ހަޔާތުގަ ހިނިތުންވުމާ ރުއިމާއި މި ވާނީ އެކުވެފަ. އުފަލާ ހިތާމަތަކުން ވާނީ ދިރިއުޅުމުގަ ކުލަ ޖެއްސިފަ. ރޭޝަމް! ރޭޝަމް! އޯއި. ކީކޭ؟ ކީއްވެ މާ ވަރަކަށް ތި ބަލަނީ؟ ރޭޝަމް ހުރިހާ އެއްޗެކޭ ކީއިރުވެސް އަދިވެސް އަހަންނަކަށް ރޭޝަމް ކައިރީވެސް ވާހަކައެއް ނުބުނެވޭ ދޯ؟ ރޭޝަމަށް ހާދަ ކެރޭ ދޯ؟ އަހަންނަކަށް ނުވިސްނުނު ތި ބުނަން އުޅޭ އެއްޗެއް. ރޭޝަމަށް އަހަރެން ދެކެ ލޯބިވެވި އަހަރެން ކައިރީ ވާހަކަތައް ބުނެވުނުއިރު އަދިވެސް އަހަންނަކަށް ރޭޝަމް ކައިރީވެސް ވާހަކައެއް ނުބުނެވޭ ދޯ؟ ކުރީ ދުވަހު އަހަރެން ބުނީމެއްނު އަހަންނަށް ކުއްޖެއް ދެކެ ލޯބިވެވިއްޖޭ. އެ ކުއްޖާ ކައިރީ އެ ވާހަކަތައް ބުނަން ނުކެރިގެން މިއުޅެނީ އޭނަ ދޭނެ ޖަވާބެއް ނޭނގޭތީ. އެދުވަސް އަހަރެން ދެއްކީ ތި ރޭޝަމްގެ ވާހަކަ. އާ. އަހަރެންވެސް ރޭޝަމް ދެކެ ވަރަށް ލޯބިވޭ. ކާކު ބުނީ އަހަރެން ޒައިދް ދެކެ ލޯބިވޭ؟ ރޭޝަމްއެއްނު. މިހާރު ތިއުޅެނީ އަހަންނަށް ތަޅުވަންވެގެން ދޯ؟ އެދުވަހު ފޯނުން ބުނީމެއްނު ލޯބިވެވިއްޖޭ. އެއީ އަހަރެން އެދުވަހު ސަމާސާ ކޮށްލީ. ނޫ. މިހާރު ތިކުރަނީ ސަމާސާ. ސީރިއަސްކޮށް. ޒައިދުއާ ދޭތެރޭ ތިގޮތަކަށް އަހަންނެއް ނުވިސްނަން. އެދުވަހު އެއީ ހަމަ ހަގީގަތުގައި އަހަރެން ކޮށްލި ސަމާސާއެއް. އަހަރެން ޒައިދް ދެކެ ލޯތްބެއް ނުވޭ. އެކަމް. ޒައިދް ޕްލީޒް. މިހާރު މިތަނުން ދޭ. އެދުވަހު އަހަންނަށް އެހެން ބުނެވުނީތީ ސޮރީ. އާ. އަހަރެން ހާދަ ވަރަކަށް ގުޅައިފީމޭ. ކީއްވެތަ ފޯނު ނުނަގަނީ؟ ކީއްވެތަ އަހަރުމެން ގެޔަށް ނާންނަނީ؟ މިހާރު އަހަރެން އެހާ ދުރުކޮށްލީތަ؟ ކީއްވެތަ؟ ކޮބާ ބޭނުމަކީ؟ ކޮބާހޭ ބޭނުމަކީ؟ ތީތަ ދޭނެ ޖަވާބަކީ؟ މިހާރު ޒައިދު ހިތުގަ ވަނީ ކޯޗެއްކަން ރޭޝަމްއަށް އެނގެއެއްނު. ތި ދެމީހުންނަކީ ކުރީއްސުރެވެސް ނަލަހަކާ ދެ ރައްޓެހިން. ލޯބިވުމަށް ދެމީހަކު ދަންނާނެ އެންމެ ރަނގަޅަކަށް ތި ދެމީހުން އެކަކު އަނެކަކު ދަނޭ. ދެން ކޮބާ މައްސަލައަކީ؟ ޕްލީޒް ބޭބެ. އިތުރަށް ތި ވާހަކަ ދައްކަން ނުހަދާ. މިހާރު ވިސްނިއްޖެ. މި ހުރިހާ ކަމެއް ތިކުރަނީ ކަލޭ. އަހަރުމެން ދެމީހުން ދޭތެރޭގައި ރަޙްމަތްތެރިކަން ލޯތްބަށް ބަދަލުކުރަން ތި މަސައްކަތް ކުރަނީސް ކަލޭ. ވަރަށް ރަނގަޅު ބޭބެއެއް ތީ. މިއޮތް ހުރިހާ ދުވަހު ކަލޭ އޭނައަށް ތި ވިސްނަދިނީ އަހަރުމެން ދެމީހުން ދޭތެރޭގަ އޮންނަނީ ރަޙްމަތްތެރިކަމެއް ނޫނޭ. ލޯތްބޭ. އަހަރެންގެ ހުރިހާ ކަމަކަށް ވެސް އެހީތެރިވާން ހުރި ޒައިދު. އެކަމަކު، އެ ރަޙްމަތްތެރިކަން ވެސް މިއަދު ކަލޭ އަތުލައިގެންފި. އަހަރެން ދައްކާ ވާހަކަ އަޑުއަހާ. އަހަރެން ބޭނުމެއް ނޫން އަޑުއަހާކަށް. އަހަރެން ދައްކަން މިއުޅޭ. އަހަރެން ބުނެފީމެއްނު ބޭނުމެއް ނޫނޭ. ރޭޝަމް، އަހަރެން ހިތުގަ މިވާ ލޯބި ހާމަކޮށްދޭނީ ކިހިނެއް ކަމެއް އަހަންނަކަށް ނޭނގެ. އެކަމަކު އަހަންނަށް އެނގޭހާ އެއްޗަކީ އަހަރެން ރޭޝަމް ދެކެ ވަރަށް ލޯބިވާކަން. އާ. އަހަރެން ރޭޝަމް ދެކެ ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް ލޯބިވޭ. އަހަރެން ލޯ މަރާލައިފިނަމަ ފެންނަނީ ރޭޝަމް. އަހަރެން ލޯ ހުޅުވާލައިފިނަމަ އެދެނީ ރޭޝަމް ފެނުމަށް. ރޭޝަމް އަހަރެން ކައިރީގަ ނެތަސް އަހަންނަށް އިހުސާސް ކުރެވޭ. ކޮންމެ އިރެއްގަ، ކޮންމެ ވަގުތެއްގަ، އަބަދުވެސް. މި ލޯބި ކިޔަސް، ނޫނީ އަހަރެން މީ މޮޔައެކޭ ބުންޏަސް، އަހަންނަށް އެނގެނީ ހަމަ އެންމެ އެއްޗެއް. އެއީ އަހަރެން މި ލޯބިވާ ވަރަށް ލޯބިވާނެ އެހެން މީހަކު ނުހުންނާނެކަން. އެއީ ކޮންމެ ކޮންމެ މީހަކަށް ރޭޝަމް ކަހަލަ ކުއްޖަކު ނުލިބޭނެތީ. އަހަރެން ރޭޝަމް ދެކެ އަބަދުވެސް ލޯބިވާނަން. މުޅި އުމުރަށް. މަރުވަމުން ދާންދެން. އަދި އޭގެ ފަހުން ވެސް. މީ އަހަރެން ބުނާ އެއްޗެއް ނޫން. މީ ޒައިދު ބުނާ އެއްޗެއް. މިހިތުން، މިހިތުން ރޭޝަމާ ދޭތެރޭ ދެކޭ ގޮތް މީ. މީ އަބަދާ އަބަދު އަހަރެން ކައިރީ ދައްކާ ވާހަކަ މީ. މިހިތުން ރޭޝަމަށް އެވަރުގެ ލޯތްބެއް އޮތްއިރުގަ ރޭޝަމް އެކަން ނޭނގުނުކަން އެއީ ވަރަށް ދެރަ ކަމެއް. އެހެން. ދިރިއުޅުމުގެ ހުރިހާ އުފަލަކީ ލޯބި. ރޭޝަމްގެ ހުރިހާ އުފަލަކީ ޒައިދު. ޒައިދު ހަގީގަތުގަވެސް ރޭޝަމް ދެކެ ވަރަށް ލޯބިވޭ. އޭނަގެ ލޯބި ގަބޫލު ކުރޭ. މާޒީ ވި ޅަފަތުގެ ފުން ހަނދާންތައް ހިތުތެރޭ އާލާވެޔޭ. ލޯބީގެ ހުޅުކޮޅު ދިއްލެމުން ނިވެމުން މަގޭ ހިތުގަ ދެޔޭ. ތިޔަ ލޯބި ހިތުގަ ވަންހަނާ ހިތުގެ ތެރޭ ވޭ ކުރެހިފާ. މަށަށް ފެންނަނީ ޒައިދުއާ ގުޅެން. އޭނަ ދައްތަ ދެކެ ކިހާ ލޯބިވޭ. އޭނައަކީ ކުރިންސުރެން ވެސް ދައްތަ ދަންނަ ރަނގަޅު އެހާ ހެޔޮ މީހެއް. އޭނަގެ ލޯބި ގަބޫލުކުރޭ ދައްތާ. އޭނަގެ ފަރާތުން ދައްތަ އެންމެ ފުރިހަމަ ލޯބި ލިބޭނެކަން އަހަންނަށް ހަމަ ޔަގީން. އަހަރެން މިއައީ ދައުވަތެއް ދޭން. މިހާރު އަހަރެމެން މަސް ފިހެގެން ކާން ނުލާތާ ކިހާ ދުވަހެއް؟ އެހެންވީމަ މާދަމާރޭ ވާނެ މަހެއް ފިހެލާ. ޒައިދްގެ ފޭވަރިޓް. މާދަމާރޭ 9އަށް ދެމީހުން ވެސް އަންނައްޗޭ އަހަރެންގެ ދައުވަތަކަށް. އަހަރެމެން އަބަދުވެސް މަސް ފިހާ ރަސްމީ ތަނަށް. އަހަރެން ކަލާ ދެކެ ވަރަށް ލޯބިވޭ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. ފުރުނަސް ކަރުނުން ލޯ މި ހިތްވޭ އުފާ، ހިތްވޭ އުފާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. ފުރުނަސް ކަރުނުން ލޯ މި ހިތްވޭ އުފާ، ހިތްވޭ އުފާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. މާފޮޅޭނެ ގަހެއް ކާކުކަން ވިންނަނީ؟ މާފޮޅޭނެ ގަހެއް ކާކުކަން ވިންނަނީ؟ ނޭނގެޔޭ މި ނަސީބާ ގުޅޭ ކަންކަމެއް. ކީއްވެތޯ މި ކުރަން ގައިމެ ޝަކުވާ މިތާ؟ އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. ފުރުނަސް ކަރުނުން ލޯ މި ހިތްވޭ އުފާ، ހިތްވޭ އުފާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. ބަސްތަކުން ކިޔާ ކިޔާ ހިތް އުފާ ވެއްޖެޔޭ. ބަސްތަކުން ކިޔާ ކިޔާ ހިތް އުފާ ވެއްޖެޔޭ. އަދު މަގޭ ހިތުތެރޭ ލޯބި އާލާވެޔޭ. މޭތެރޭގަ މިވާ ވޭން ހިނގައްޖެ ފިލާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. ފުރުނަސް ކަރުނުން ލޯ މި ހިތްވޭ އުފާ، ހިތްވޭ އުފާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. ކާކު ދުނިޔެ މިތާ ދިރިއުޅުން ނޭދެނީ؟ ކާކު ދުނިޔެ މިތާ ދިރިއުޅުން ނޭދެނީ؟ ދިރިއުޅެން އަސްލުގަ ޔާރެކޭ ބޭނުމީ. ލޯބިވާ ޔާރު އޭ ހާސްފަށުން ޝުކުރިޔާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. ފުރުނަސް ކަރުނުން ލޯ މި ހިތްވޭ އުފާ، ހިތްވޭ އުފާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. އުފަލުގަ ޔާރު ތިޔަ ވީމަ ހިތްވޭ އުފާ. އަހަންނަށް ހީވާ ކަހަލަ އަހަރެން މި ދުނިޔޭގަ ހުރި އެންމެ އުފާވެރި މީހާއޭ. އެއީ؟ އެއީ އަހަންނަށް ރޭޝަމްގެ ލޯބި ލިބުނީމަ. އެއީ ދެން މީހަކު އެހާ އުފާވާންވީ ކަމެއްތަ؟ އެހެން މީހަކު ނުވިޔަސް ގައިމުވެސް އަހަރެން ވޭ. ދެން ކޮން ދުވަހަކުންތަ މެރީ ކުރާނީ؟ އަހަރެމެންނަށް ރޭޝަމް ތިހެން ބުނާނެ ވަގުތުގެ އިންތިޒާރު ކޮށްލަ ކޮށްލަ. މާދަމާ ވެސް އަހަންނަށް ވަރިހަމަ. އެހެންވެއްޖެ ދުވަހެއް ނިންމާ. އަހަރެން ހަމަ ތައްޔާރު. ސީރިއަސްކޮށް؟ އެހެންވެއްޖިއްޔާ މި ވީކެންޑްގަ ހިނގާ ނިންމަން. އެކަމް ބޭބެ ދޯ؟ އޭނަ ކިހިނެއްވީ؟ އަހަރެން މި ހިތަށް އަރަނީ ރުޅިނާންނައްޗޭ އިނގޭ. މީ ބޭބެއާ ޝަބީއާ ގުޅިއްޖިއްޔާ ވަރަށް ސަޅިވާނެ ދޯ. އޭރުން އަހަރުން ދެމީހުން ކައިވެނި ކުރާ ރޭ އެދެމީހުންނަސް ކައިވެނި ކުރެވޭނެ. އޭރުން ދެމީހުން އެއްގެއަކަށް އާދެވުނީ. ކިހިނެއްވީ؟ ހިތްހަމަ ނުޖެހުނީތަ؟ އެހެން އަޅާ ނުލާ. މީ ހަމަ ނުދައްކާ ވާހަކައެއް. އަސްލު މިހެން މި ބުނެވުނީ ބޭބެ ހުއްޓާ އަހަރެން މި ކައިވެނި ވަރަށް އެހެން ކަހަލަ ދޯ. އެހެންވެ ހިތްހަމަ ނުޖެހުނަ މީ ހަމަ ނުދައްކާ ވާހަކައެއް. އޯކޭ؟ އޭނަ އުޅެނީ މެރީކޮށްގެން ނޫންތަ؟ ބޭބެ މެރީކޮށްގެން؟ މެރީ ކުރެވޭނެ ފުރަތަމަ މީހަކާ ރައްޓެހިވެގެން. އަހަންނަކީ ނުވޭ އޭނަ އެކަހަލަ ހިޔާލެއް ވެސް ކުރާހެނެއް. ޒައިދުއަށް ކިހިނެއް އެނގެނީ އޭނަ މެރީ ނުކުރާ ކަމެއް؟ އޯ. މަށަށް ނޫން ދެން ކާކަށް އެނގޭނެ؟ އެންމެ ރަނގަޅު. ތިހެން ތި އަހަން ޖެހުނު ސަބަބަކީ ކޮބާ؟ އެހެން ހީވަނީތަ؟ އޭނަ މަށަށްވުރެން ބޮޑުވީމަ. ހަލޯ؟ އާ، ކީކޭ ބައްޕާ؟ އާ، މިދަނީ ވަރަށް އަވަހަށް. އޭ، މަ ގޮސްލަނީ އެހެން އިނގޭ. އެކަމް ދެންމެ ދެއްކި ވާހަކަ ދޭތެރޭ ވިސްނާތި. އޭނައަކީ ވަރަށް ރަނގަޅު މީހެއް. އަދި ހުރީ އުސަރު ބަޔަކު. ދައްތަ ކީއްވެ އަހަންނަށް ދޮގު ހެދީ؟ ދައްތަ ހިތްހަމަނުޖެހެންޏާ އެވާހަކަ ބުނެބަލަ. ތިމަންނަ ގަބޫލެއް ނޫނޭ. ކޮންމެ ދޮގު ހަދާކަށް ނުޖެހޭނެ. ކޮއްކޮއަށް ހީވޭތަ ދައްތަ ދޮގު ހަދާފާނެހެން؟ ދައްތަ އަބަދުވެސް ވިސްނަނީ ކޮއްކޮގެ އުފަލަށް، ކޮއްކޮގެ ހިތްހަމަޖެހުމަށް. ދެން ކީއްވެ ދައްތަ ބުނީ އޭނަ މެރީކޮށްގެންނޭ އުޅެނީ؟ ދައްތައަށް ކިހިނެއް ލިބުނު ހަބަރެއް އެއީ؟ އެއީ، އެއީ އެދުވަހު ދައްތައަށް އޮޅުނީ. އެދުވަހު އެމީހުން ދެއްކީ މީހަކާ އިނދެގެން އުޅޭ ވާހަކަ. ދައްތަ ހީކުރީ އެ ދެއްކީ ނަޖާހުގެ ވާހަކަ ކަމަށް. ވަރަށް ބޮޑަށް ސޮރީ. ކޮއްކޮ ތިކަން ކުރަން ބޭނުމިއްޔާ ދައްތަގެ އެއްވެސް މައްސަލައެއް ނެތް. އަސްލުވެސްތަ؟ އެކަމު އޭނަ ބުނާނެ އެއްޗެއް ނޭނގެއެއްނު. އަޅެ ދައްތަ ޒައިދު ކައިރި ބުނެބަލަ. އޭނަ ކައިރި އަހާބަލާށޭ. އައްދެ. ކަމެއް ޖެހުނީމަ ތިހިރީ ފިނޑިވި ވަރު. އެކަމް ދައްތަ ފިނޑިއޭ ބުނާނެ. ކޮއްކޮވެސް އޭނައެއްނު ތިވީ. ދެން އޯކޭ. އޭނަ ކައިރި އަހާނީ ސީދާ ދައްތަ ގޮސް. އެންމެ ރަނގަޅެއްނު. ކީއްވެ ދޮގު ހެދީ؟ އަހަރެން މި ބުނީ ކީއްވެހޭ ދޮގު ހެދީ؟ ކޮންކަމެއްގަ؟ މީހަކާ އިނދެގެންނޭ ކިޔާފަ އެދުވަހު ފޯނުން އެއީ ކޮން ކަންތައް ގަނޑެއްތަ؟ ކާކު ބުނީ އަހަރެން މީހަކާ ނުއިނދޭ؟ ޒައިދު. ޒައިދު ބުނި މީހަކާ ނީނދޭ. ކީއްވެ އަހަންނަށް އެހާ ބޮޑު އޮޅުވާލުމެއް އޮޅުވާލީ؟ ކީއްވެ؟ ކީއްވެ ރޭޝަމް އަހަންނާ ތިގޮތަށް ތި ވާހަކަ ދައްކަނީ؟ އެއީ އަހަރެން ނަޖާހު ދެކެ ލޯބި. ތީ އަހަންނަށް ހީވި އެއްޗަކީ. އެދުވަހު އަހަންނަށް އިހުސާސް ކުރެވުނީ ރޭޝަމް އަހަރެން ފަރާތުން ބޭނުންވަނީ ތި ބުނަން އުޅުނު އެއްޗެއް. އެހެންވެ އަހަރެން އޮޅުވާލީ. އެދުވަހު އަހަންނަށް ފޯނު ކުރީ ޒައިދު. އަވަހަށް އަންނާށޭ ބުނެ. އިއްތިފާގުން އެވަގުތު ޒައިދުގެ ފޯނެއް އައުމުން ވެސް އަހަންނަށް ބެލެވުނީ މިކަމުގަ ކޮންމެ ސަބަބެއް ވާކަމަށް. އަހަންނަށް އެނގޭ ރޭޝަމް ދެކެ ޒައިދު އިންތިހާ ލޯބިވާކަން. އެހެންވެ އޭނަގެ ލޯތްބަށް އެޅޭ ހުރަހަކަށް އަހަރެން ވާން ބޭނުން ނެތީ. އެހެންވިޔާ ބުނެބަ. އެއްވެސް އިރަކު އަހަންނާ ދޭތެރޭ ވިސްނިންތަ؟ އެއްވެސް ވަރަކަށް ތި ހިތުން އަހަންނަށް އެދެވުނުތަ؟ ބުނެބަލަ. ތި ހިތުގަ އެއްވެސް ވަރަކަށް އަހަންނަށް ލޯތްބެއް އުފެދުނުތަ؟ ތިކަހަލަ އެއްވެސް ކަމެއް ނެތް. ކީއްވެތަ އަނެއް ފަރާތަށް އެނބުރިފަ ތި ޖަވާބު ދެނީ؟ މަށަށް ބަލާފަ އެންމެ ފަހަރަކުވެސް ބުނެބަލަ، އަހަރެން ދެކެ ލޯތްބެއް ނުވެޔޭ. ބުނެބަލަ. ކީއްވެތަ ނުކެރިފަ ތިހިރީ؟ ބުނެބަލަ، އަހަރެން ދެކެ ލޯތްބެއް ނުވެޔޭ. އަހަރެން ރޭޝަމް ދެކެ ލޯތްބެއް ނުވޭ. ކުޑަކޮށް ވެސް. ޖަވާބު ލިބިއްޖެ. ޒައިދުއަށް އަހަރެންގެ ލޯބި ހޯދަދޭން ނަޖާހު ވަރަށް މަސައްކަތްކޮށްފި. ކާމިޔާބުވެސް ކޮށްފި. އަހަރެން މިއުޅެނީ ވަރަށް އަވަހަށް ޒައިދުއާ އިންނަން. މިއަދު އަހަރެން ވެސް ބޭނުން ނަޖާހު ކައިރި ކަމަކު ކިޔަން. އެއީ އަހަރެންގެ ކޮއްކޮ ނަޖާހު ދެކެ ވަރަށް ލޯބިވޭ. ޒައިދުއަށް އަހަރެންގެ ލޯބި ހޯދަދޭން ނަޖާހު ތި މަސައްކަތް ކުރި ފަދައިން އަހަރެން ވެސް ބޭނުން ނަޖާހުގެ ލޯބި ކޮއްކޮއަށް ލިބެން. މި އަހަރެން ހަނދާނަކަށް ދޭ އެއްޗެއް. ނަޖާހު ބޭނުން ކޮންމެ ކަމެއްގަ، ކޮންމެ ވަގުތެއްގަ އަހަރެން ހުންނާނަން އެހީވާން. ދެން ދަނީ.